จิ้มซีฟู้ดมานะครับพี่น้องนะครับ น้ำลายแตกพลั่กแล้วเนาะพี่น้อง เอาใส่น้ำจิ้มซีฟู้ดเข้าไปบัดนี้ เป็นจั่งใดล่ะบัดนี้ เอาเบิ่ง แซ่บขนาดพี่น้อง รสชาติแบบปูบ้านเฮาเลยครับ แกะตัวงามให้พี่น้องเบิ่งนะครับ แกะงามไปก่อน แกะงามไปก่อน โอ้ เนื้อมาครับพี่น้อง ราดน้ำจิ้มเข้าไป จิ้มครับ กัดบัดนี้ นะครับ ปลามัน นี่งามมันนะครับเนาะ โอ้โห เอาเบิ่งมา แซ่บนะพี่น้อง อุดจุดๆ แล้วครับพี่น้อง สวัสดีครับ ครับ มื้อนี้มาพ้อกันอีกแล้วครับ มื้อนี้ได้ปูใบ้มาครับผม ปูใบ้นะครับ 3 กิโลเลยครับผมนะครับ ปูใบ้เป็นปูทะเลนะครับ สดๆ เลยครับ ไต่อยู่เงียๆ เลยนะครับ ก็ตอนนี้ผมง่ามมันออกไปนะครับ ว่าสิมาเฮ็ดใส่น้ำจิ้มซีฟู้ดกินนะครับ ผมก็บ่เคยกินเหมือนกัน เดี๋ยวลองมันก่อน เผื่อมันคือปูนาบ้านเฮานะครับ ไปเบิ่งนะครับเนาะ ครับ ครับ ตอนนี้เฮาก็สิต้มนะครับเนาะ ต้มปูนะครับ เฮาก็ใส่เข้าไปก่อน ตะไคร้ครับ ใส่ครับ ตามด้วยใบมะกรูดเฮาครับ ใบมะกรูดเข้าไปนะครับ ตามด้วยปูครับผม ต้มเฮาบ่ต้องใส่เกลือ มันเป็นปูทะเลอยู่แล้วครับ มันเค็มอยู่แล้ว เอ้ย โอ้ เต็มหม้อเลยครับ ใส่เข้าไปครับ ปิดฝาเลยครับ รอสักพักหนึ่งครับผม ครับ ต้มสุกเลยครับผม เฮาบ่ต้องเอาเปื่อยปานใดนะครับ ต้มสุกแล้วครับ มันจะเหลืองนะครับ ถ้ามันสุกนะครับ เฮาบ่ต้องต้มโดนหลายนะครับ เพราะว่าเดี๋ยวน้ำมันมันออกหมดนะครับ สีเหลืองประมาณนี้ครับ เหลืองประมาณนี้ครับ เนาะครับ บางทีเป็นประมาณนี้นะครับผม เดี๋ยวสิมาย่างเบิ่งครับ เอากระดองมันมาย่างแล้วก็ราดน้ำจิ้มเนาะครับเนาะ แซ่บครับผม ครับ เมนูบ้านๆ เฮาครับผม เอาปูทะเลมาต้มแล้วก็ย่างนะครับ มาย่างนะครับ หอมๆ นะครับ แล้วก็ตอนแรกว่าสิลาบนะครับ แต่บ่เป็นหยัง เอากินแบบสไตล์แบบใส่ซีฟู้ดดีกว่าครับ น้ำจิ้มซีฟู้ดเฮานะครับ ครับ ย่างกระดองมันครับ โอ้ย สดเลย อุดจุดๆ แล้วครับพี่น้อง ก็เป็นมันปูคือบ้านเฮานะครับผม ปูทะเลนี่ครับ คล้ายๆ ปูบ้านเฮานะครับผม เขาเอิ้นว่าปูใบ้นะครับเนาะ ปูใบ้ ปูใบ้ทะเลนะครับ แล้วพี่น้องก็จะเฮ็ดน้ำจิ้มซีฟู้ดกินนะครับเนาะ นะครับ มีน้ำตาลนะครับ แล้วก็ผักชีนะครับ กระเทียม พริกนะครับ แล้วก็มะนาวนะครับ ปลา ผงนัวนะครับ นะครับ ใส่พริกเข้าไปครับ ตำแล้วก็ใส่กระเทียมลงไปแล้วครับเนาะ กระเทียม ใส่น้ำปลาเข้าไปครับ จิ้มซีฟู้ดเฮ็ดง่ายๆ ครับผม กินแต่ซีฟู้ดหลาย เฮ็ดเป็นแล้วครับ โอ้ ใส่ผงนัวไปแล้วครับนี่ ใส่น้ำตาลครับ น้ำตาลปี๊บใส่ลงไป ซีฟู้ดกับมะนาวครับ มะนาว มะนาวลงไป มะนาวสดๆ เลยครับผม น้ำจิ้มซีฟู้ดสูตรเด็ดครับ เฮ็ดเองเลยครับผม นะครับ เฮ็ดกินมาหลายงานแล้วครับ ไว้จักหน่อยเปิดร้านครับผม ซิมกันพี่น้อง รสชาติน่าจะสุดยอดครับ แซ่บครับผม ตามด้วยหอมครับผม ผักชี โอ้ ครับผมพี่น้อง โอเคนะครับ สวัสดีครับ พี่น้องสู่ผู้สู่คนนะครับเนาะ มื้อนี้มาพ้อกันอีกแล้วครับ ช่องฮ่องปงแชนแนลครับ มื้อนี้ก็ได้ปูนะครับ ปูใบ้ทะเลนะครับ เป็นปูทะเลนะครับเนาะ เป็นเมนูที่แบบผมก็บ่เคยกินคือกัน ครั้งแรกนะครับ ครั้งแรกนะครับเนาะ มาเบิ่งกันนะว่าสิแซ่บบ่นะครับ อันนี้ก็คือผมไปต้มมานะครับ แล้วก็ย่างนำนะครับ ต้มแล้วก็มาย่างอีกทีหนึ่งให้มันหอมนะครับ ก็ผมก็บ่เคยกินดอก แต่ว่าพอดีได้มาจากหมู่นะครับ หมู่มันอยู่เพชรบุรีนะครับ เพิ่นเอามาให้นะครับ ก็เพิ่นบอกว่าให้ไปลองเบิ่งดูเมนูเปิบพิสดารเพิ่นว่านะครับ ปูทะเลก็แซ่บคือกันคือปูบ้านเฮาเพิ่นว่านะครับ อันนี้ก็น้ำจิ้มนะครับ เฮ็ดแล้วว่าหั่นนะครับ น้ำจิ้มนะครับ น้ำจิ้มซีฟู้ดเฮาเฮ็ดเองนะครับ เดี๋ยวขออนุญาตซิมน้ำจิ้มซีฟู้ดก่อนพี่น้องนะครับ แซ่บครับพี่น้อง ก็ปูนี่เป็นปูใบ้นะครับเนาะ ปูใบ้ทะเลนะครับ ก่อนจะไปกินก็อย่าลืมนะครับ พี่น้อง ฝากกดติดตามหรือว่ากดซับสไครบ์นะครับ กดไลค์กดแชร์นำเลยนะครับเด้อ ที่สำคัญอย่าลืมกดกระดิ่งนะครับ ปกติปูใบ้นี่เขาสิกินง่ามมันนำ เขาก็จะแยกง่ามนำนะครับ ปูนะครับ อันนี้เขาก็ต้มมานะครับ แต่ว่าส่วนเนี่ยต้มมาเขาก็มาแกะกระดองมา มาย่างนะครับ ย่างนะครับ ก็หอมนะครับพี่น้อง อันนี้ผมก็ราดน้ำจิ้มมา ราดน้ำจิ้มเรียบร้อยแล้วนะครับ ราดน้ำจิ้มซีฟู้ดเฮานะครับ ตอนแรกว่าจะลาบกินนะครับ ลาบก็คือสิแซ่บอยู่ผมว่า พี่น้องอย่าว่ากันนะครับ ได้ข้าวเหนียวพร้อม อากาศอยู่ในบ้านนะครับ ช่วงนี้ไปไสบ่ได้นะครับเนาะ นะครับ เอาข้าวเหนียวนำมันจั่งสิบ่แสบท้องนะครับพี่น้อง เอาแบบบ้านๆนะครับเนาะ กินแบบบ้านๆเฮานะครับ จ้ำกระดองมันโดนอะไรนะครับ เป็นจั่งใด จ้ำกระดอง จิ้มซีฟู้ดเข้าไปเนี่ยก็ใส่กระดองมันครับ นี่กระดองมัน คือกันแหละครับ กับปูบ้านเฮาครับผม นะครับ คือปูนาครับ ปูนาบ้านเฮาแหละครับ นี่ปูทะเลผมก็บ่เคยกินดอก ครั้งแรกนะครับ หมู่เพิ่นเอามาให้อยู่เพชรบุรีนะครับ เพิ่นก็ว่า อยู่ท่าเรือ เพิ่นว่า เอาไปลองดู เพิ่นว่า ปูใบ้ ผม แนวใดเนาะ ปูใบ้มัน ไข่มันครับ มันอยู่กระดองมัน แซ่บแล้วพี่น้อง ครั้งแรก ลองเบิ่ง แซ่บขนาดพี่น้อง นี่แหละ เอา แต่ว่าปูใบ้มันจะสิมีขนอยู่ขานะครับผม ขนมันครับ อันนี้ผมก็แกะเอือกกันมาครับ แรกก่อนนะครับ แต่ว่าก็คือสิกัดเลยแหละครับ ผมว่าเนาะครับเนาะ จิ้มซีฟู้ดมานะครับพี่น้องนะครับ น้ำลายแตกพลั่กแล้วเนาะพี่น้อง เอา ใส่น้ำจิ้มซีฟู้ดเข้าไปบัดนี้ เป็นจั่งใดล่ะบัดนี้ เอาเบิ่ง แซ่บขนาดพี่น้อง รสชาติแบบปูบ้านเฮาเลยครับ คือปูนาครับผม ครับ รายการครับ รายการ ราดน้ำจิ้ม ปูราดน้ำจิ้ม แซ่บเสยพี่น้องเอ้ย ว่ากัน กินข้าวเหนียว กินข้าวเหนียว มันจะบ่แสบท้องนะครับ พี่น้อง เด็ดขาเนาะ หลายครับ มันหลายครับ ประมาณ 3 กิโลครับผม ก็ถือว่าหลายนะครับ จิ้มซีฟู้ดครับ จิ้มเรียบร้อยแล้ว ผู้ใดอยากกินก็ระวังเรื่องแข้วนะครับเด้อ แข็งๆเนี่ย มันแข็งครับ ปูนี่มันแข็ง เอาไปต้มมา มาย่าง มันก็หอมครับเนาะ ลาวก็บอกสูตรมาว่า เอาไปต้มกินดูว่าซั่นลาวว่า ลองมึงดูลาวว่า ส่วนมากเขาต้มกินทะเล ผมต้มบ่ได้ใส่เกลือ มันเค็มอยู่แล้วครับ แซ่บเสยพี่น้องเอ้ย แซ่บครับพี่น้อง ข้าวเหนียวนำ เหนียวต้องใส่กระจ้ำกระดองมัน ดองใหญ่ๆ มัน กระดอง สูตรใดเนาะเนี่ย สูตรใส่ข้าวเหนียว เข้าท่าเลย เข้าท่าเลยพี่น้อง ครั้งแรกครับผม หากินแต่แนวแปลกๆ เลยครับ ช่วงนี้ก็อย่าว่ากันนะพี่น้องเนาะ เป็นอาหารทะเลนะครับ ช่วงนี้ ไปใสบ่ได้ครับช่วงนี้ ช่วงกักตัวนะครับ ครับ เห็นใจทุกคนนะครับเนาะ นะครับ ส่งกำลังใจให้ทุกคนนะครับเด้อ ผู้ใดก็ ผู้ใดการในงานกันช่วงนี้ครับ อดเอา จักหน่อยก็ผ่านไปครับ วิกฤตเฮาครับ อดเอาครับ อดเอาครับ ตัวมันก็มีมันคือกันแหละครับ กับปูบ้านเฮาคือกันเลยครับ รสชาติแบบเดียวกันเลย ผมบอกให้ฟังนะครับ ลาบก็สิแซ่บอยู่ ลาบก็น่าจะแซ่บอยู่ ปูทะเล เอาปูทะเลมา ต้องจิ้มกับซีฟู้ดครับ จั่งสิแม่น จั่งสิเข้ากันครับ แต่ว่าผมเอาข้าวเหนียวมาใส่ บ่ฮู้ว่าสิเข้ากันบ่ ครับ แซ่บครับพี่น้อง ใส่ข้าวเหนียวนะ นี่ จ้ำข้าวเหนียวพี่น้อง แซ่บเสยแล้วครับ จ้ำมาแล้วครับ ซีฟู้ด แซ่บเสย หน่อยบกๆ นะครับ แซ่บครับ แตงนำ ใส่ก่องเขาหน่อยนำครับ อีสานบ้านเฮาครับ แซ่บเลย แกะออกมานะครับ จ้ำเข้าไปอีก ซีฟู้ดราดมาเลยแล้วก็จ้ำอีกครับ แซ่บครับ แล้วมันก็สิแข็งแน่นะครับเด้อ ให้มันลองมากิน ลองเอามากินเบิ่งครับพี่น้อง โอ้ แซ่บอีหลีครับ แซ่บคนวายเดียว มันหมัก มันเอามา มันจะมาเฮ็ด มาแกะเอาง่ามมันครับ เนาะ เอาง่ามมัน ง่ามมัน เอาง่ามมากิน มากินง่ามมัน เนื้อมันอยู่ในง่ามครับ ครับ ง่าม ง่ามบักแง่ครับพี่น้อง ครับ ง่ามมัน ครับ โอ้ย เนี่ย ปูใบ้ครับ มันก็จะมีง่าม ง่ามบักแง่นะครับ เนื้อมันอยู่ในง่ามนะครับผม นะครับ แต่เนี่ยเขากินแบบ โตมันเลย กินเอิกมันเลยครับผม แกะเอิกมันกินเลย กับกระดองมัน หม่องแซ่บมันอยู่เอิกกับกระดองนั่นแหละครับ โอ้ย เนี่ย ราดน้ำจิ้มใส่ เป็นไงครับพี่น้อง ว้าย คักบ่ล่ะ คักบ่บัดนี้ กินแบบบ้านๆ เฮานี่แหละครับ แซ่บนะพี่น้อง 3 กิโล เอาเบิ่ง ใส่กระดองครับ กระดองมัน โอ้ มันครับ มันปู แซ่บเหมือนกันครับผม ครั้งแรกก็เข้าท่าเนาะครับเนาะ แซ่บนะพี่น้อง ครับ มันปู ผมใส่น้ำจิ้มเข้าไปเนาะ เผ็ด เผ็ดได้ใจขนาดน้ำจิ้มครับ เอาเบิ่งหมดเนี่ย ต้องจั่งซี้ครับ ต้องจ้ำนี่นำ รสชาติมันสิได้ นี่ จ้ำข้าวเหนียวแหละครับผม เอาเบิ่ง เอา นะ โอ้ย แซ่บเลย หัวผัก โหระพาครับ เดี๋ยวแกะไอ้ตัวนี้ให้พี่น้องเบิ่งนะครับเนาะ แกะตัวงามให้พี่น้องเบิ่งนะครับ แกะงามไปก่อน แกะงามไปก่อน วิธีแกะ แล้วก็เอาเด็ดออกไปครับ โอ้ เนื้อครับพี่น้อง พุ้นน่ะ เนื้อมันครับ เนื้อมันมันปูนะครับ เดี๋ยวเบ็ดขาไปก่อนครับ ราดน้ำจิ้มเข้าไป จิ้มครับ กัดบัดนี้ หน่อย แซ่บนะพี่น้อง อันนี้ครับ อันนี้กินยากนะครับ มันต้องทุบเลยครับเด้อ ทุบกิน แต่ว่าที่ลองอะ กัดดีกว่า เนื้อมัน โอ้ พี่น้อง ปาดโถเนาะ ต่อ เบิ่งเนื้อมันนะครับพี่น้อง งามมันนี่ เนื้อหลายนะครับ เนื้อมันครับ เนื้อปูนะครับ งามมัน นี่งามมันนะครับเนาะ โอ้โห เอาเบิ่งมา แซ่บนะพี่น้อง งามมันก็แซ่บอยู่ กัดเบิ่ง งามมันมา พี่น้อง งาม เนื้ออยู่งามมันครับพี่น้อง คักอีหลีพี่น้อง จะคับก่อน เนาะ มันปูมันหลาย อ่ะ พี่น้อง เอาซ่ำนี่ก่อนนะครับเนาะ ก็แซ่บๆ เผ็ดๆ นะครับ คักอีหลีพี่น้อง อ่ะ พี่น้องก็ฝากช่องน้องใหม่นะครับเด้อ ช่องฮองปงแชนแนลนะครับ ฝากกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ครับ ให้นำแน่นะครับเด้อ เพื่อเป็นกำลังใจให้ช่องฮองปงแชนแนลนะครับ อาหารมื้อนี้ก็สิเป็น เปิดเมนูเนี่ยนะครับ เป็นปูใบ้นะครับ ทะเลนะครับ แซ่บอีหลีพี่น้อง แซ่บคือเพิ่นว่าอีหลีนะครับพี่น้องนะครับ ปูนะครับ ปูทะเลนะครับ จั่งใดก็ขอบคุณนะครับ ท่านผู้ชมที่ให้เกียรติรับชมช่องเฮานะครับ ไป พ้อกันคลิปหน้านะครับเนาะ ขอบคุณครับ สวัสดีครับ เผ็ดๆ ครับ